މުދައްރިސުންގެ ދުވަސް އަޅުގަނޑުމެން މިއަދު ފާހަގަކުރަމުން ދާއިރުގަ، ވަރަށް ބޮޑަށް އަލިއަޅުވާލާފަ މިވަނީ މުދައްރިސު ކަމަކީ އެއީ އެހެން މީހުންނާ ގުޅިގެން އެންމެން އެކަތިގަނޑަކަށް ވެގެން އުނގަންނައިދިނުމުގެ ފެންވަރު މަތިކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ މި އަހަރުގެ ޝިޢާރުގަވެސް ވަރަށް ބޮޑަށް އަލިއަޅުވާލާފަ މިވަނީ. އެންމެ މުދައްރިސެއްގެ ގޮތުގަ ހުރެގެން ކުރިއަށް ދިޔުމުގެ ބަދަލުގަ ޒަމާނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ވިޔަސް ގުޅެން އެބަޖެހޭ. މާލޭގަ ހުންނަ މުދައްރިސް، އަތޮޅު ތެރޭގަ ހުންނަ މުދައްރިސާ ގުޅެން އެބަޖެހޭ. އެ މުދައްރިސު ތައްޔާރުކުރާ މޮޅު ވޯކްޝީޓް، މޮޅު ކޮންޓެންޓް، މި އެ މުދައްރިސަކަށް ތަޖުރިބާ ކުރެވޭ މޮޅު އުކުޅުތައް، ކިޔަވާދިނުމުގެ އުކުޅުތައް އެ އެބަޖެހޭ، ޝެއާވާން އެބަޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ މިފަދަ ކޮލަބަރޭޓިވް، މިފަދަ ގުޅުންތެރިކަން ބޮޑު ނިޒާމެއްގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުގެ ހިތުން އަޅުގަނޑުމެންގެ ޓީޗަރުން މިހާރު މިކުރާ މަސައްކަތަށްވުރެ ވެސް މާ ފެންވަރު ރަނގަޅު، މާ ނަތީޖާ ރަނގަޅު މަސައްކަތެއް އިރާދަކުރެއްވިއްޔާ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުންމީދު މި ކުރަނީ. މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޖުމްލަ ގޮތެއްގަ ބަލާނަމަ، ރާއްޖޭގެ މުދައްރިސުންގެ ގުޅުން ހަމަ ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިނގޭތޯ.